ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบใต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาปารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม หรืออาจ๋ารย์ยรรยง วัดปากตางเจริญ พร้อมก็ด้วยสถานีวิทยุในเครือข่าย คลื่นวิทยุสีขาวเปื้อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุชุมชนในเครือข่ายทุกๆ สถานี กราบขอบพระคุณและอนุโมทนากับต้านผู้อำนวยการทุกๆ สถานีตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ได้นำรายก๋านมาปบมาปะกับ ครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณร และสาธุชนญาติโยมเป๋นประจ๋ำทุกเจ๊า ทุกวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ พร้อมกั๋นนี้ขอถวายก๋านต้อนรับ และอนุโมทนาบุญกับสาธุชนตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ ตางเฟซบุ๊ก เฟซไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียดของวัดฝายหิน เฟซบุ๊กของคลื่นวิทยุสีขาวเพื่อจาวประชา เถิงขณะนี้ก็ก่ำลังมีคุณโยมสุปราณี รูมา ได้เข้ามาร่วมชมในรายการ คุณโยมปัทมา แจ่มโร ได้เข้ามาใน แบบหน่อยเนาะ ในช่วงก่อนรายการ ก็เดี๋ยวก็คงจะเป๋นปกติ ปะกั๋นวันนี้ อากาศสดชื่นแจ่มใสในยามเจ๊า ตื่นเจ๊ามาอากาศจะเย็นๆ สบาย บางตี้ก็อาจจะยังมีฝนฟ้าโปรยปรายตกอยู่ ตลอดจ๋นในเมื่อคืนตี้ผ่านมาก็อาจจะมีฟ้าฝนตกในหลายพื้นที่ แล้วก็ในช่วงนี้ โดยเฉพาะตางสภาพอากาศ ก็หื้อทุกท่านเนาะ บ้านใผตี้ต้นไม้กิ่งไม้ใก้บ้านใก้จอง ถ้ามีเวลาก็ตัดแต่งเหีย อันไหนตี้มันบ่มั่นคงแข็งแรง ก็ซ่อมแซมเหียเนาะ ตางหลังคาก็ดี หากว่ามันฮั่วมันหยังก็ซ่อมแซมเหีย เพราะว่าฝนช่วงนี้บางครั้งก็อาจจะหนัก อย่างช่วงก่อนๆ นั้น หลายวัดหลายวา หลายบ้านหลายจอง ฝนตก น้ำล้น หลังคาล้น รางลีนเอาบ่ตัน หมู่นี้เป๋นต้นเนาะ ก็ด้วยความเป๋นห่วง เจริญปอนต้อนรับปี้หมอมัทนา อำพันธ์ ยามเจ๊า ได้เข้ามาดูมาชมในรายการตวย ประกอบกับในช่วงนี้โรคระบาดก็ทวีความรุนแรงนักขึ้นอยู่ ยังวางใจ๋บ่ได้เตื้อ จะใดก็ต๋าม เปิ้นบอกว่ามันจะอยู่กับเฮาไปแหมเมินอยู่ แต่เฮาก็ต้องทำความฮู้จักมักคุ้นกับมัน แต่จะไปลื่นมัน ก็ดูแลสุขภาพร่างกาย ไปหั้นไปนี่ สถานตี้ไหนตี้เป๋นพื้นตี้เสี่ยงก็บ่ควรจะไป อย่างตะวาหันเปิ้นประกาศตี้หางดงก็มีหมู่บ้านนึ่ง ต้องปิดหมู่บ้าน ห้ามคนในห้ามออก คนนอกห้ามเข้า แล้วก็ตี้ ถ้าจ๋ำบ่ผิดเจียงดาว เจียงดาวแหมตี้นึ่งก็ปิดหมู่บ้าน เพราะมีผู้ติดเชื้อนัก แล้วก็ยังมีตี้ไหนแหมตี้มีงาน มีกิจกรรม ก็ปรากฏว่าคนไปรวมตั๋วกั๋นนัก ก็เลยทำหื้อเชื้อมันเพิ่มอย่างรวดเร็ว ถึงแม้นสถิติจ๋ำนวนตี้เจียงใหม่เฮาจะลดลง จากเลขสามตั๋วเหลือสองตั๋ว ลดลง แต่ไปผ่อสถิติคนตี้เสียชีวิตก็เพิ่มจ๋ำนวนนักขึ้นนักขึ้น อันนี้ก็น่าเป๋นห่วง อย่าไปว่า โอ้ มันเป๋นโรคหวัดธรรมดาเฮาเนี่ยอี้นะ แต่ถ้ามันบ่เป๋นหยังก็โมทนาสาธุ แต่ถ้ามันติดมันเป๋นมาแล้ว บางเตื้อก็อย่างคนเฒ่าคนแก่ ตี้หันในข่าวก็เป๋นดีอินดู หรือบางเตื้อก็ลูกหลานน้อยๆ มาติด เพราะว่าโรคมันบ่เว้น อันนี้เป๋นตุ๊เจ้าเน่อ อันนี้เป๋นนั้นเศรษฐีเน่อ อันนี้เป๋นยาจกเน่อ มันว่า เถิงเวลาถ้ามันจะติดมา มันติดหมด ก็เป๋นห่วง แล้วก็ดูแล แม้แต่กระทั่งอาตมาภาพตุ๊ลุงก็เหมือนกั๋น ก็ต้องเตื๋อนตั๋วเก่าตลอด ก๋านว่าใส่แมส ใส่หน้ากากอนามัย บางคนเขาว่ามันอืดมันฝืด ก็จ๋ำเป๋น เพราะว่าป้องกั๋นไว้ก่อน ถามว่าตุ๊ลุงจัดรายก๋านลอ ตุ๊ลุงยังบ่ใส่ อันเปิ้นอันออกรายก๋านตางวิทยุตางทีวีเปิ้นใส่กั๋นหมดลอ ก็มี แต่ว่าอันนี้เป๋นห้องส่วนตั๋ว อยู่ห้องทำงาน อยู่คนเดียว บ่มีใผเข้า หน้ากากก็มีนะ เตรียมไว้มีหมด เวลาออกนอกห้องไปต้องใส่ แต่ว่าต๋อนนี้เฮาอยู่ในห้อง ก็คงเป๋นหยังเนาะ อยู่ในห้องส่วนตั๋ว แล้วถ้ามันยังมีอยู่ก็เป๋นโรคกรรม ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ลุกกั๋นได้ ตื่นกั๋นได้เนาะ จะไปมัวนอนหลับ เถิงเวลาแล้วก็ต้องตื่น ตื่นมาทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า สรงน้ำสรงท่ายามเจ๊า อากาศสดชื่น ของอาตมา ของตุ๊ลุงนี่นะ ถ้ามาเจ๊า ถ้าเฮาบ่ได้อาบน้ำ บ่ได้สรงน้ำเนี่ย มันฮู้สึกมันบ่ม่วน มันบ่สดชื่น ถ้าตื่นขึ้นมาแล้วบริหารร่างกายสัก 5 นาที 10 นาที ก็ไหว้พระ ไปทำกิจวัตรส่วนตั๋ว อาบน้ำสรงน้ำแล้วมันเย็นสบาย ก็ไหว้พระนบธรรม ก็จะทำหื้อจิตใจ๋เฮาเบิกบานแจ่มใส ลองเนาะ ถ้าเฮาได้อาบน้ำอาบท่ามาเจ๊านะ มันสดชื่น ความง่วงเหงาหาวนอนมันก็หมดไป อันนี้ก็ฝากไว้กับทุกท่านตวย วันนี้ก็มาอู้มาจ๋ากั๋นต่อในเรื่องของนิยายวันเก๊ากอง วันนี้ต้องขอบพระคุณเนาะ แหมกำนึ่งกับตางคลื่นวิทยุสีขาว ก็เป๋นประจ๋ำกู้วันปุ๊ดและก็วันเสาร์ ตางคลื่นสีขาว อาจ๋ารย์ต้านเจ้าพระครูอภิวัฒนวิกรม มอบถวายเวลาหื้อกับตางรายก๋าน ก็ได้เอาเรื่องของนิยายหรือต๋ำนานวันเก๊ากอง เอามาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ก็เดี๋ยวมีเรื่องราวอันใดตี้เฮาจะอู้จะเอ่ยกั๋น ก็ก้อยไปตางหน้าไมค์ต๊ายรายก๋านเนาะ วันนี้เข้าสู่สาระเหียก่อน ในต๋อนตี้แล้ว วันเสาร์ตี้ผ่านมา ก็ได้อู้ได้จ๋ามาเถิงในเรื่องของวันใส่เจ๊าใส่เสีย วันต๋ายเป้า ยังบ่จบเตื้อ หื้อญาติโยมตังหลายได้ฮับฟังกั๋นว่าตี้มาตี้ไป เรื่องราวของแต่ละวันแต่ละมื้อมันเป๋นจาใด เฮาจะได้ อย่างวันเสาร์ตี้แล้ว อี่ป้ออี่แม่ว่า โอ้ อายุอี่แม่ปอ 60-70 ยังบ่เกยฮู้เตื้อ ว่าแต่ละวันแต่ละวันมันเป๋นจาใด ตี้มาตี้ไปมันเป๋นจาใด ได้ยินตุ๊ลุงเอามาอู้มาจ๋าหื้อนี่ โอ้ มันเปล่งใสไวยะทะลุปุโป่งแล้ว ก็ดังตี้ได้บอกไปเรื่องราวอย่างต่างๆ นั้น ก่อนตี้เปิ้นจะเอามาเขียนเป๋นตำรับตำรา หรือมุขปาฐะปากต่อปากสืบๆ กั๋นมา มันต้องมีตี้มาตี้ไป แม้กระทั่งสร้อย อันนี้ย้อนนอกเรื่องหน่อย สร้อยจื้อของเฮาเนี่ย สร้อยจื้อ อย่างคนเฒ่าคนแก่เมื่อก่อนน่ะ เปิ้นจะมีเป๋นอย่างเป๋นอย่างเลย มันจะมีตี้มาตี้ไป เปิ้นเถิงเอามาตั้งเป๋นจื้อ หรือบางเตื้อหมู่บ้าน บ้านนั้นบ้านนี้ แม้กระทั่งอย่างตี้บ้านวังสิงห์คำ วัดวังสิงห์คำ อย่างตี้อาตมาเกยเอามาเล่าหื้อ มันจะต้องมีตี้มาตี้ไป เปิ้นเถิงตั้งจื้อนั้นๆ อันนี้ก็เช่นเดียวกั๋น วันต่างๆ นี่มันจะว่านับได้นับว่า มันจะต้องมีตี้มาตี้ไป ตั้งแต่วันเก๊ากอง รองปื๊น ปื๊นดอก ปื๊นดาย ซูปัก แล้วก็มาเถิงวันนี้ วันใส่เจ๊าใส่เสีย แล้วก็วันต๋ายเป้า ซึ่งได้อู้ได้จ๋าได้เตสน์เตสนาไป บางเตื้อก็เตสนาเป๋นธรรม บางเตื้อก็ว่า โอ้ ลวดสรุปเลยก็ดี อย่างต๋อนตี้แล้วก็ลวดสรุปเข้าไป โดยเฉพาะอย่างในต๋อนตี้แล้ว ได้มาเถิงอย่างต๋อนตี้ป้อพญาได้สั่งก๋านอ้ายน้ากู ซึ่งตี้แรกก็ติดต๋ามป้อพญา ไล่กวางไล่ฟานไปล่าเนื้อต๋ามอาชญาป้อพญาเปิ้นสั่ง จ๋นกระทั่งได้ไปปบไปปะ หรือว่าได้ไปพักในป่า ตั้งแต่ป้อพญาได้สั่งหื้อใส่สักเคหรือขัดสักเคจุมนุมเตวดา อ้ายน้ากูก็ปฏิบัติต๋าม ปรากฏว่าป้อพญาบ่ได้ทำต๋าม บ่ได้ไหว้พระ บ่ได้สวดมนต์ บ่ได้สาธยายธรรม สาธยายมนต์ ทำหื้อเตวดาโขด แล้วก็หาเรื่องตี้จะก๋ำจัด นับตั้งแต่กิ๋นหมาก นับตั้งแต่ข้ามขัว นับตั้งแต่เข้าบ้านเข้าเมือง เป๋นลำดับมา จ๋นสุดท้าย เตวดาแถลงเปตเป๋นงู จะมาขบมาตอดพญา อ้ายน้ากูได้จัดก๋านฆ่างูด้วยก๋านเอาดาบของป้อพญาตี้ในห้องบรรทมนั้นตัด แล้วก็ทำลาย เปิ้นฮ้องว่าก๋ำจัดเลือดอะหยังต่างๆ บ่หื้อมันมี บ่หื้อเป๋นตี้ประเจิดประเจ้อของศรีภริยาหรือว่ามเหสี ปรากฏว่าเป๋นเรื่อง มเหสีของพญาเจ้าเมืองตื่นขึ้น ก็หาว่าเปิ้นจะทำบ่ดีบ่งามตวย จ๋นกระทั่งสั่งเอาไปประหาร เอาไปประตู๋ใด นายทวารประตู๋เปิ้นก็บ่เปิด จ๋นกระทั่งวันใหม่มาก็มาสอบสวนเรื่องราวต่างๆ ตี้มาตี้ไป อ้ายนากูสามารถตี้แก้หื้อฟังได้หมดว่ามันเป๋นจาใด ตี้มาตี้ไปมันเป๋นจาใด จ๋นกระทั่งไปหันซากงูตี้ปื๊นแต้นบรรทมของป้อพญา ป้อพญาเถิงกับหน้าซีด โอ้ เฮาเกือบตี้จะฆ่าหรือว่าปลิดชีพผู้มีพระคุณดูนี่ นับตั้งแต่นั้นมาก็ฮู้สำนึกในบุญในคุณของอ้ายนากูตี้มีหื้อ ก็เลยสมนาคุณหื้ออ้ายนากูเนี่ย โดยแต่งตั้งหรือว่ามอบบ้านมอบเมืองหื้อเกิ่งนึ่ง มอบบ้านมอบเมืองหื้อเกิ่งนึ่ง แล้วก็สั่งสร้างผาสาทแก้ววิมานคำ ประกอบกับหื้อหมู่เสนาอำมาตย์ตังหลายไปอยู่แบ่งเกิ่งกับป้อพญาเก่าแล้วก็อ้ายนากู ก็ได้อยู่ตวยกั๋นด้วยความสุขบานบานใจ๋มา อ้ายนากูก็เป๋นได้รับบุญ ได้รับก๋านทดแทนบุญคุณ ก็ไปขนเอาคำตี้ถ้าย้อนไปหนก่อนนั้นนะ ตี้ป้อเศรษฐีได้สั่งลูกสาวไป ตี้อ้ายนากูว่าปะเลอะ ปากั๋นไปขนมาไว้ บ่าเดี่ยวนี้เป๋นพญาเจ้าเมือง ก็ไปขนเอาทรัพย์สินศฤงคาร เข้าของสัมปติ มาสู่บ้านสู่เมืองหมด อยู่ด้วยความร่มเย็นเป๋นสุขมา อยู่มา อันนี้ต่อจากต๋อนตี้แล้วแล้วเนาะ ตุ๊ลุงจะสรุปไปบรรยายไปเอา ถ้าเตสน์แล้วก็มาสรุปมันจะจ๊า ก็คงจะบรรยายเอา อยู่มาแหมบ่เมินบ่นาน เตวดาเจ้าตังหลาย ก็ยังบ่เสี้ยงความสงสัย บ่เสี้ยงความโขดความเกลียดเตื้อ ก็ยังมีจิตมีใจ๋ใค่ตี้จะป๋ง หรือว่าใค่จะหื้อป้อพญาเนี่ยต๋าย ก็มีอยู่วันนึ่ง เตวดาก็มาดลจิตดลใจ๋ หื้อป้อพญาเนี่ย ใค่ไปแอ่ว ไปประพาสตางน้ำ เสด็จตางน้ำตางเฮือ เปื้อตี้จะไปเล่นไปหยังต๋ามในแม่น้ำลำคลอง ป้อพญาก็มาหื้อหมอโหราได้ลองผ่อฤกษ์ผานาที หามื้อจั๋นวันดี ว่าไปวันใดจะดี หมู่โหราศาสตร์โหราจารย์ตังหลายก็มาบวกลบคูณหาร แล้วก็ทำนายตวยบอกหื้อป้อพญาว่าวันนั้นเน่อวันนี้เน่อดี พอได้จาอี้แล้ว พญาก็หื้อหามื้อจั๋นวันดีเสร็จก็บอกปกเป่าข่าวสารหื้อไพร่ฟ้าเสนาอำมาตย์ตังหลายเนี่ย ตลอดจ๋นหมู่สาวงาม ราชเตวี นางสนมตังหลาย หื้อแวดเฝ้ากั๋นบนเฮือ จากนั้นก็ปากั๋นเอาเฮือออกท่องไปต๋ามแม่น้ำลำคลอง อ้ายนากู ซึ่งฮู้ว่าอันนี้คงจะมีอะหยังเกิดขึ้นไปหน้า ก็เลยอาสามาอยู่ในเฮือของป้อพญาหั้นน่ะ จากนั้นก็ล่องเฮือไป ปอประมาณแก่ก๋าลเวลา ด้วยความม่วนงันสันเน้า หมู่สนมกำนัลต่างๆ ก็สวนเสเฮฮาม่วนกั๋นในเฮือ จ๋นกระทั่งเฮือไปซุกไปสำเอาตี้เบหิน คือเป๋นช่องแคบ ไปบ่ได้ โอ้ ซ้ำอันป้อพญาอยู่ตางหัวเฮือ ซ้ำว่าเฮือสลุกซุกเข้าหินมันแตกแยกออก เป๋นปากถ้ำเนาะ พอแยกเข้าไปปุ๊บ ป้อพญาไปอยู่ตางในปู๊นน่ะ เอ้า จดเข้าไปตางใน เฮือก็ขำหั้นน่ะ จะเยียะจาใด ออกมาก็บ่ได้ ฮู้ หันก้าฮู้จะเว้า สื่อสารกั๋นฮู้เรื่องอยู่ เอา จะเยียะจาใดจ้วยป้อพญา เป๋นอาเพศตี้เตวดากั้งบังไว้ ทุกคนก็มาหาวิธีตี้จะเยียะหื้อป้อพญาได้ป๊น พอดีอ้ายนากูฮู้ว่าแก้จาใด มีวิธีจาใด คืออ้ายนากูฮู้ว่าจะต้องหื้อแม่ญิงสาวใผเนี่ย คนใดคนนึ่ง สุมาเต๊อะเนาะ ป้อออกแม่ออกศรัทธา นี่ต๋ามตำราเปิ้นเขียนไว้ ไปแก้ผ้าแก้สิ้น อยู่หัวเฮือหั้น ถ้าปานเนี้ยอย่างเงี้ย จะมีตางรอด ป้อพญาพอฮู้จาอี้แล้ว จะเยียะจาใด สั่งมเหสีหลวง เมียหลวงก็บ่เอา อายเปิ้น จู่ๆ เปิ้นหื้อไปแก้ผ้า บ่ใจ้เฮาคนเดียวบ่ได้ ใผก็บ่เอาสักคน เมียคนใดก็บ่เอา สาวงามตังหลายก็บ่เอา ก็เลยในขณะนั้น มีเมียน้อย เมียน้อย อย่างตี้เฮาฮู้กั๋นเรียกเป๋นเมียน้อย เป๋นญิงน้อย เมียสำรองปู้นน่ะ เมียน้อยก็ลุกขึ้นไปจุกไปยืนอยู่ตี้ต๊ายเฮือ ไปอยู่ต๊ายเฮือ แล้วก็อาสาว่า เออ ข้าบาทเจ้ายอม เปื้อหื้อฮักษาจีวิตป้อพญา พอไปอั้นก็แก้ผ้า แก้ผ้าออก ถลกสิ้นถลกหยังออก ในขณะนั้น บ่าหินบ่าผาก็ยี่เขี้ยว ห้องนะ ยี่เขี้ยวโดยแยกออก ขณะนั้น แยกเขี้ยวออก ปื๊ด เฮือก็หลุดออกมาได้ พญาก็ฟั่งหลุดออก จากนั้นก็ฟั่งกั๋น เอากั๋นหนี พายเฮือขึ้นบก ขึ้นหนีบนฝั่ง พญามีมเหสี มีเมียน้อยเมียหลวงหลาย นับตั้งแต่บัดนั้นมา เปิ้นถึงฮักเมียน้อย ผู้สละ เมียน้อยฮักนักกว่าเมียหลวง มาจ๋นเถิงปัจจุบันนี้ ลองผ่อเต๊อะ เมียน้อยนี่จะได้ทรัพย์สินสลิงคารได้นัก อะไรก็ปะปะปะปา ปะปาปะป้าอยู่นั่นน่ะ ใค่ได้หยังก้อยก็หื้อ เมียหลวงนี่กิ๋นกั๋นหลายถ้วยอะ อันนี้บ่ได้เสมอไปเน่อ นี่สำหรับหมู่ตี้คนรวยเนี่ย ปะปะปะปานั่นน่ะ มาจ๋นเถิงก๋าลปัจจุบันนี้ อันเนี้ยญาติโยมตังหลาย ตั้งแต่บัดนั้นมา หมู่ตี้มีต๊าวพญา ตี้เป๋นต๊าวพญา ขุนนางผู้ใหญ่ ตลอดจ๋นเศรษฐี หรือคนร่ำคนรวยต่างๆ ตี้เปิ้นจั่งมีบ้านน้อยบ้านใหญ่ จึงฮักเมียน้อย มาจ๋นเถิงตราบปัจจุบันนี้ แล้วก็ยามเมื่อพญาได้ออกไปเซาะไล่ล่าเนื้อ ในก่อนนั้น ก็จะมีกิ่งไม้ มีอะหยังต่างๆ ตกลงมา นับตั้งแต่ตี้ป้อพญาออกจากป่า ออกจากบรรณศาลามาตี้อ้ายนากูบอกน่ะ ตั้งแต่ขี่ม้าไต่ขัว ขัวก็ป้อยหักตวยก้น พญาก็ฟั่งวิดม้า เฆี่ยนม้า ถีบม้าขึ้นไป แล้วก็ประตู๋ล่ม คันไดปราสาทหัก พญาจะเกี้ยวหมากเกี้ยวปู ก็เด็ดหางปูออกเนี่ย จ๋นกระทั่งจะเข้าหลับเข้านอน ก็หื้อปัดผ้า อย่างเฮาแต่ก่อน อี่ป้ออี่แม่เปิ้นสอน ก่อนจะนอน บ่ใจ้นับได้นับปืดลวดนอนหรอก ต้องปัดตี้นอน เพราะกั๋วหมัดกั๋วแมงกั๋วหยังมาอยู่ จักเข็บแมงป่องบ่ฮู้นะ ตั้งแต่นั้นมา เฮาจะเข้านอนเนี่ย แต่บ่าเดี่ยวนี้บ่ฮู้เน่อ ถ้าจะบ่มีแล้วก็หา จะนอนก็นอนละ มันจะปัดจะกวาดลุกมา มันก็สุมาเต๊อะ ตี๋นปื๊ดพะตั้วก๋องออกยอกไปแล้ว บ่ตบบ่หอมผ้าห่มพะนอนละ นับตั้งแต่ก่อนนั้นมา เปิ้นถึงจะนอน เปิ้นก็ปัดตี้นอน แม้กระทั่งจะหลับ พญาเจ้าเมืองจะหลับ ก็มีงูมีหยังมา อันนี้ตี้เลือกตี้เล่ามาหื้อก่อนๆ มา จึงเป๋นตี้มาตี้ไปว่าวันใส่เสีย วันใส่เสีย แล้วก็ยามตี้พญาหลับนอน มีงูเห่าตี้จะมาขบมาตอด อ้ายน้ากูก็ฟันหื้องูต๋าย จ๋นกระทั่งมะลูนมา ได้สอบสวนว่าอ้ายน้ากูเนี่ยบ่มีโต้ษ พญาก็มาโศกเศร้าโศกา พร่ำพรรณนา เกือบจะฆ่าคนตี้เปิ้นมีกูณมีบุญครับ ตั้งแต่บัดนั้นมาเปิ้นจึงฮ้องว่า วันไสเสีย วันไสเสีย วันไสเจ้าไสเสียนี่เป๋นวันตี้ดีฮ้ายปานก๋าง บ่ดีบ่ฮ้าย มอกมอกมอกปานก๋างนี่เต๊อะ แล้วก็วันถ้าจะส่งเคราะห์ส่งนามนี่ เปิ้นว่าส่งวันเนี้ย วันไสเจ้า วันไสเสียเนี่ยจะดี แล้วก็วันตี้พญาเอาบริวาร ข้าทาสบริพารไปเล่นไปแอ่วในเฮือ ลงเฮือไปเล่นในแม่น้ำลำคลอง เฮือไปติด หรือว่าต๊ายเฮือไปโดนบ่าหินหลวงหนีบต๊ายเฮือ หวากเวอะเป๋นลวดไปเป๋นเป้า เหตุนั้นอาจ๋ารย์เปิ้นถึงฮ้องว่าวันต๊ายเป้า คือต๊ายเฮือไปโดนบ่าหินหนีบ มันเป๋นเป้า เปิ้นก็เลยฮ้องวันต๊ายเป้ามาจ๋นเถิงกาละบัดนี้ วันต๊ายเป้านี้เปิ้นบ่หื้อลงน้ำลงเฮือลงแป เพราะมันจะกั๋วไปโดนอย่างเงี้ย อันนี้คือตี้มาตี้ไปของวันไสเจ้า วันไสเสีย และก็วันต๊ายเป้า บ่ใจ้วันต๋ายเป้านะ ถ้าเฮาบ่ฮู้ตี้มาตี้ไป กำไทยมันจะเขียนผิด บางคนก็จะ เอ๊ะ วันท้าย วันท้าย มันเป๋นไง วันต๊าย วันต๋าย วันต๊ายเป้า ต๊ายเฮือ มันเป๋นเป้า เป๋นเป้านี่ ฮู้จักก่อ เด็กใหม่ๆ อะไรเป๋นเป้า คือถ้าเป๋นภาษาคือแผลเป๋นน่ะ มันเป๋นแผล มันเป๋นฮอยถลอกปอกเปิก เปิ้นก็เลยฮ้องว่าวันต๊ายเป้า เป๋นเป้า อย่างเปิ้นคนแต่ก่อนฮ้องเป๋นเป้า เป๋นป๋านนะ นี่คือกำเมียง ภาษาปื๊นเมือง เอาแขนเป๋นอย่างนั้น เป๋นเป้า เป๋นเป้านะ คือมันเป๋นรอย เนี่ย เปิ้นฮ้องวันต๊ายเป้า มาจ๋นเถิงกาละปัจจุบันนี้นะ อันนี้คือเรื่องราวตี้มาตี้ไปของวันต่างๆ ในปื๊นบ้านล้านนาเฮา ตี้ตุ๊ลุงได้นำมาเล่าอู้จ๋า เปื้อหื้อญาติโยมศรัทธาเฮาได้ฮู้ได้ทราบตี้มาตี้ไปเนาะ ก็ได้ไปกี่วันแล้วเนี่ย วันเก๊ากองรองปื๊น ปื๊นดอกปื๊นดาย สุปัก ฮับได้ แล้วก็จะมาฮับได้ฮับต๋าย แล้วก็มีไสเจ้าไสเสีย ต๊ายเป้า ต่อไปก็จะเป๋นยี่เปียง เอานี้เอาไว้วันเสาร์ ก็จะเข้าสู่วันยี่เปียง ว่ามันเป๋นจาใด ตี้มาตี้ไป เป๋นวันยี่เปียงเลียงต๊าว หมู่นี้ ก็ยังค้างแหมหลายวันอยู่เนาะ ก็จะจบ อันนี้เกี่ยวกับก๋านตี้มาตี้ไปของมื้อจั๋นทร์วันดี ในต๋ำนานล้านนาของเฮา ได้นำมาอู้มาเล่าหื้อป้อออกแม่ออกศรัทธาตังหลาย ก็หวังว่าคงจะเข้าใจ๋ว่า เออ มันมีตี้มาตี้ไปเป๋นจาอี้ลู อันเนี้ย ตี้เปิ้นฮักเมียน้อยนักกว่าเมียหลวง เพราะจาเนี้ย เมียหลวงนี่อาย ขี้อาย เจ้า ว่าหยังวะ เจ้ามารยาทน้อย แต่เมียน้อยนี่ อันไหนตี้จะทำหื้อผัวฮักน่ะ เปิ้นจะทำ แม้กระทั่งเล่ห์มนต์โกนดำอย่างบ่าเดี่ยวเนี่ย ไปหมดอะ จะใส่อะหยังก็เมตตามหานิยมอันใดตี้เป๋นข่าวเป๋นคราวน่ะ ไปเยียะ มีตี้มาตี้ไปจาเนี้ย เมียหลวงถ้า โอ้โห อี้กูลืมไปแก้หื้อผ่อตึงดีเนาะ จะได้ฮักกูนะ อันนี้คือเรื่องราวนะ ตี้มาตี้ไป ก็ต้านตังหลายฟังแล้วก็คงจะฮู้จะทราบดีเนาะ แล้วก็จะได้นำไปเล่าไปอู้ไปจ๋าหื้อลูกหลานต้านเต้า เกิดละอ่อนถาม อุ๊ย อุ๊ย อันไปหาวันอันนั้นอันนี้ได้ยินตุ๊เจ้าก็ดี ป้อน้อยป้อหนานก็ดี เปิ้นฮ่ำเปิ้นเล่าวันเนี่ย เปิ้นฮ่ำตั้งแต่เก๊ากองรองปื๊น ปื๊นดอกปื๊นดาย สุปัก หมู่เนี่ย มันเป๋นจาใดอุ๊ย เฮาก็จะได้อธิบาย อ๋อ มันเป๋นจานี้ เรื่องราวเป๋นจาอี้จาอี้ แต่ส่วนมากเฮาจะจ๋ำวันเก๊ากองนี้บ่จะฮู้ละ เพราะครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นก็เอามาเล่าหื้อฟัง แต่วันต่อๆ ไปเฮาจะบ่ค่อยฮู้ ลองปื๊นเป๋นจาใด วันสุปักเป๋นจาใด วันใส่เจ้า วันใส่เสีย วันต๋ายเป้าเป๋นจาใด วันนี้เฮาก็ได้ฮู้กั๋นละ แล้วก็ฟังต่อไปจะได้ครบเถิง 12 วันเนาะ วันนี้ก็พอควรแก่เวลาเนาะ คันเฮาจะบรรยายวันต่อไปก็เดี๋ยวมันก็บ่ตัน มันจะบ่ปะติดปะต่อกั๋น ก็เวลาก็ใก้เข้ามา เวลาก็เว้ย กาลเวลาผ่านพ้นไป บัดนี้เราทำอะไรอยู่ อันนี้คือหลักตี้ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์พุทธเจ้าเป๋นต้น เตื๋อนสติเฮาต้านตังหลาย จะไปปล่อยเวลาหื้อมันเปล่าประโยชน์ เวลาแต่ละวินาทีมีค่า มันเสี้ยงไปละ เอาคืนบ่ได้ เพราะฉะนั้นก็จะต้องใจ๊เวลาหื้อคุ้มค่า อย่างตุ๊ลุงก็ดี ครูบาอาจ๋ารย์ อย่างต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ดี ต้านอาจ๋ารย์พระครูสมุห์วิศวัฒน์ก็ดี ผอ.วิทยุต่างๆ เจ้าหน้าตี้ ตื่นกั๋นแต่เจ๊า ถามว่าเปิ้นเหนื่อยก่อ เหนื่อย ขี้คร้านก่อ ก็ขี้คร้าน แต่ว่าเวลาใจ๊หื้อมันคุ้มค่า โดยเสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม กำว่าประโยชน์ส่วนรวมอย่างอาตมาตุ๊ลุงบรรยายก็ดี เตสน์ธรรมก็ดีเนี่ย ศรัทธานาบุญฟังกั๋นนักกั๋นหลาย บ่ใจ้ว่าบ่มีใผฟัง ฟัง ก็เป๋นบุญกุศล เฮาคนเดียวสามารถหื้อความสุขใจ๋กับปี้น้องจาวบ้านได้ ผู้อำนวยการสถานีวิทยุต่างๆ นักจัดรายการทุกรูป เปิ้นก็สละเวลา บางเตื้อเวลานั้นเป๋นเวลาง่วงเหงาหาวนอน จะได้พักได้ผ่อน บ่ได้พักสักกำ ก็ต้องมาดำเนินรายการ อันเนี้ยเฮาจะไปปล่อยเวลาหื้อมันเปล่าประโยชน์เนาะ เสี้ยงไปเถิงวันละเวลา เดี๋ยวก็เว้ย ก็เดี๋ยวก็มืด ก็เดี๋ยวก็แจ้ง ก็เดี๋ยวก็แจ้ง ก็เดี๋ยวก็มืด ปุ๊บปิ๊บปุ๊บปิ๊บ เวยบ่เวย ญาติโยมตังหลายหลวงพ่อ ปี๋ใหม่เปิ้นมาแหมปี๋ละ ดอกสมพอก่ำลังบาน ดอกอะหยังก็ ลมแล้ง ราชพฤกษ์อะ ดอกลมแล้งก่ำลังบานสะพรั่ง กู้เตื้อนี่มันจะบานกวมปี๋ใหม่อะ อันเนี้ยก็เป๋นตี้เปรียบเทียบหื้อหันได้ว่า ก๋าลเวลาต่างๆ มันเปลี่ยนไป เฮาก็ต้องปรับปรุงตั๋วเก่าเฮาไปตวยเนาะ ก็ด้วยความเป๋นห่วงและฝากฝังไว้กับญาติโยมตังหลายตวย เอาละเนาะ วันนี้เฮาจะได้อู้กั๋นเมินหน่อย เวลาเหลือแถมหน่อย ก็จะได้เปิดอู้จ๋าประสานามัย ก่อนตี้จะอู้จ๋าประสานามัย ข่าวสารงานบุญต่างๆ เปิ้นก็งดก็ยกเลิกกั๋นไปหมด อย่างตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมบอก ถ้าเหตุก๋ารณ์ปกติวันตี้ ตี้ผ่านมาเนี่ย 30 ตี้ผ่านมาเนี่ย เปิ้นจะได้จุมนุมคารวะดำหัว แต่ว่ามีเหตุก๋ารณ์โรคระบาดเกิดขึ้นก็เลยยกเว้นกั๋นไป งานแต่ละวัดแต่ละวา สรงน้ำพระธาตุเอยหยังต่างๆ ยกเลิกหมด เพราะเปิ้นมีกฎออกมา ห้ามจัดกิจกรรมตี้มีคนมารวมกั๋นตั้งแต่ 10 คนขึ้นไป มันบ่ได้ยี่หยัง กะก้าตุ๊เจ้าพระเณรก็เป๋น 10 ปู้นละ มันเปื้อศรัทธามาแหมลอ ลองฝืนเยียะไปก็เดี๋ยวก็จะมีกฎหมาย เพราะฉะนั้นก็เลยบ่ได้เยียะ บ่ได้ทำกั๋น ก็งานบุญต่างๆ ก็อดเอาเนาะ รอมันเข้าสู่ภาวะปกติ แต่บ่ใจ้ว่า เออ เปิ้นบ่หื้อไป บ่ใจ้ เฮาใค่ไปทำบุญ ไปกั๋นได้อยู่ อย่างตี้วัดนี้ บ่ใจ้ว่าคว้าเข้าโอ่งนะ ตี้วัดนี้เปิดก่อ วันนั้นโยมมาถาม หลวงพ่อ ฮับสังฆทานอยู่ก่อ โอ้ ฮับก่ะ ไปศาลามันบ่หลายหรอก เปิ้นมาคนสองคน แล้วเปิ้นก็ปิ๊ก อันนี้มาได้อยู่ หรือจะโอนจะหยังก็ยังทำได้อยู่ แล้วแต่ความสะดวกเนาะ ตี้วัดวังสิงห์คำ ก็ต๋อนนี้ก็ดำเนินก๋านไปอยู่ ในด้านก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ บ่เยียะเน่อก็บ่ดี ญาติโยมตังหลายถามว่าตุ๊เจ้าเปิ้นใค่เยียะก่อ ก็จ๋ำเป๋นด้วยภาระหน้าตี้ ต๋ามตี้ได้ฮับมอบหมาย เป๋นตุ๊หลวง บ่ใจ้ตุ๊หลวง ทุกอย่างต้องบริหาร ปริยัติปฏิบัติปฏิเวท งานในด้านก๋านปกครอง เปื้อจะมีแต่ละอย่างละอย่างของตุ๊เจ้า ปกครอง เผยแผ่ สาธารณูปการ สาธารณสงเคราะห์ ศึกษาสงเคราะห์ อย่างหมู่เนี่ย เป๋นหน้าตี้ของเจ้าอาวาสของตุ๊เจ้าตี้ต้องทำ เพราะนั้นก็ด้วยบุญบารมีแหมอันตี้ญาติโยมศรัทธาเกยฮ่วมกิ๋นฮ่วมตานตวยกั๋น ก็ฮอมตวยกั๋นไป แล้วก็เป๋นนาบุญของศรัทธาวัดวังสิงห์คำเฮานี่ตวย ตี้ได้มีมหาอุบาสกอุบาสิกา เปิ้นได้สละ แปรทรัพย์ภายนอกหื้อเป๋นทรัพย์ภายใน โดยเฉพาะอย่างตี้ตุ๊ลุงได้ประกาศอนุโมทนาตึงวัน นั่นก็คือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ถ้าเปรียบก็คือจะเป๋น ในอดีตก็เป๋นผู้ตี้มีบุญคุณในพระพุทธศาสนา ได้ฮ่วมกิ๋นฮ่วมตานมา วัดมีหยังเปิ้นก็จ้วย อย่างล่าสุดนี้นำปัจจัยมาเป๋นเจ้าภาพเก๊าในก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ 150,000 บาท แล้วก็มอบถวายเป๋นเจ้าภาพเครื่องเสียง ปรับปรุงเครื่องเสียงภายในวัดแหม 30,000 บาท เนี่ย ก็อนุโมทนาบุญกับเปิ้น หมู่นั้นญาติโยมเฮาก็ห้อยฮอมมา อย่างแม่จันดีเอย แม่ปราณีเอย หลายๆ ท่าน แม่ครูเหรียญทองก็ ตี้บ่ได้เอ่ยก็ดี ก็ฮ่วมกั๋นมา ขออนุโมทนาบุญขอบคุณเนาะ ในส่วนนี้ก็จ้างศาลาก็ดำเนินก๋านไปเรื่อยๆ ใผจะฮ่วมบุญกุศลตวยก็เจริญปอนเจิญ แล้วก็วันก่อนตุ๊ลุงได้ประกาศงานบุญสงเคราะห์นะ อย่างตี้บอกไปตะกี้อยู่ในหมวดของหน้าตี้ของพระสังฆาธิการ สาธารณสงเคราะห์ โดยเฉพาะเปิ้นขอมาตางดอยสุเตพ บ่ใจ้วัดพระธาตุนะ ตี้ดอยสุเตพเปิ้นขอปี้น้องหมู่บ้านดอยสุเตพ ขออนุเคราะห์ข้าวสาร เฮาก็ประกาศไป ก็มีญาติโยมได้ฮ่วมบุญตวย ขอบคุณตวยเนาะ บ่ว่าจะเป๋นแม่อุด คิดชัย ร่วมบริจาคข้าวสารนึ่งกระสอบ แล้วก็มีโยมแม่มาลี พาโพ แม่หม่อน จันทร์คำ โยมแม่จันดี วิสุทธินันท์ ก็ฮ่วมมาข้าวสารนึ่งกระสอบ แม่ปราณี พยัคฆไคหพล นึ่งกระสอบ แล้วของใผแหม ถ้าจ๋ำ ถ้าของโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ แหมนึ่งกระสอบ ของตุ๊ลุงแหมสองกระสอบ ได้ข้าวสารประมาณห้าหกกระสอบ ก็ส่งไปหื้อเปิ้นเรียบร้อยละ ขอบคุณตวย เอาละเนาะ ใผจะอู้จะเอ่ยจะจ๋า จะรายงานตั๋ว หรือจะร่วมบุญกุศลตวย อ้าว เข้ามาได้ตั้งแต่เวลานี้ 081-783-6540 081-783-6540 เข้ามาได้เนาะ ต๋อนนี้ตางเฟซบุ๊ก ขออนุโมทนาโยมปี้อัญชลี คำกิติ สาธุ เจริญปอนยามเจ๊าเนาะ คุณโยมนภัส ประภาวริศ อนุโมทนาบุญยามเจ๊า กดแชร์ไปด้วยนะ ในกลุ่มใผกลุ่มมัน ถ้าจ้วยกั๋นไป ก็เหมือนจะเฮาหื้อธรรมะเป๋นตานเนาะ เข้ามาถ้าหันในเฟซบุ๊กก็กดแชร์ไป อันเนี้ยแชร์ไปเต๊อะ อันตี้อะหยังบ่ฮู้ ปี้บอกก็ได้ก็ปิ๊งปิ๊งป้องป้องนำ ถ้าแชร์ มันจะสวัสดียามวันอังคาร สวัสดีวันพุธ ไอ้เนี่ยก็เตี้ยก็ข่าวหันอะหยังต่างๆ นะ ตี้บ่ดีแชร์จะไปแชร์ไปเรื่อย อันนี้แชร์ไปเต๊อะ เสียงธรรมะ อย่างน้อยเปิ้นได้ฟังสักเล็กสักน้อย เปิ้นก็ได้ อ๋อ มันเป๋นจาอี้กะ ก็จะได้ฮู้ได้ทราบตวย เจริญปอน สายแรกจากตี้ไหนเอ่ย เจริญปอน อ้าว จากไหน จากป้อจันแดงห้วยสาลาลี้ อ๋อ ป้อจันแดงห้วยสาลาลี้ สาธุ ครับผม อนุโมทนา ผู้ทุกสาวเด้อ สาธุ ป้อจันแดงห้วยสาลาลี้ เจริญปอน ไหว้สาท่าน ผอ. ครับ เออ จากตางใด เวียงป่าเป้าครับ จากเวียงป่าเป้า ครับ สัญญาณชัดเจนดีเนาะ เออ ชัดเจนเหมือนกั๋นเหรอ สาธุ อนุโมทนาเน้อ ครับ ไหว้สาเด้อ อ่ะ สายต่อไป เจริญปอน ไหว้สาพระครูเจ้า ติดต๋ามเน้อ สาธุ อนุโมทนา ชัดเจนดีนะ อ้าว สาธุ เจริญปอน นมัสก๋าร เออ เจริญปอนแม่ ตรงนั้นโอนเรียบร้อยเนาะ เรียบร้อยแล้วแม่ เข้าเรียบร้อยละ เจ้า เจ้า สาธุ บุญฮักษาเด้อ เจ้า เจริญปอน เจริญปอน ไหว้สาครับ เออ สาธุ ป้อเลี้ยง เวลาผ่านไป เวลาผ่านไป บัดนี้กำลังครับหนอ ครับหนอ อย่างเงี้ยครับ มีสติสัมปชัญญะเด้อ เออ ไหว้สาครับ เออ เจริญ แจ้งว่าเจ้าคณะตำบลบ่ได้แล้ว เป๋นตุ๊หลวง ตุ๊หลวงเลยเนาะ เออ นั่นน่ะ นั่นน่ะ เป๋นตุ๊ เป๋นตุ๊หลวง ได้ไปตางใดก็คุ้มศาลา เออ เจ้างามอย่างใดก็แล้วแต่ เออ ก็น่าก้อยๆ อยู่ตะเก่าหั้นน่ะ ก้อยๆ อยู่ตะเก่าไปเนาะ เออ วันก็ฮ้อนเนี่ย สาธุ อนุโมทนาเน้อ ครับ ไหว้สาครับ เออ ดูแลสุขภาพกันนั่นนะครับ ไหว้สาครับ สาธุ สาธุ บุญฮักษาเน้อ โยมป้อเลี้ยงธนวัฒน์ จุสิงห์คำ อ้าว เจริญปอน สายต่อไป เจ้า ท่านพระครู จะตังใดเอ่ย นี่แม่จันเรือนไฟ บ้านเวียงป่าก๋าน สันป่าตองเจ้า ตี้ไปคราวแล้วอะ เอาคุณแม่กับลูกไปคราวแล้วอะ อ๋อ ตี้บ้านพระครู สาธุ สาธุเน้อ เจ้า เออ บุญฮักษา เจ้า ไหว้สาเจ้า แม่จันเรือนใส อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า ตุ๊หลวง เออ เออ ว่า เออ ฟังอยู่เลย เป๋นก๋ำลังใจ๋เลยเจ้า แม่หยัง เข้าใจ๋ดี แม่หยังก่อเนี่ย แม่ไข่เจียว วงศ์คำเจ้า หมู่ 5 ตำบลนครเจดีย์เจ้า อ๋อ นครเจดีย์ บ้านป่าซางละปูนเนาะ เจ้า สาธุ ไหว้สา อนุโมทนาเด้อ เออ วันนี้ สาธุ จากนครเจดีย์ อ้าว เจริญปอน เสือใต้ เหลือเจื้อ หน่อเนื้อเจื้อไข่โซน ตอนนี้ตึงมีคนเดียวตี้เอาไว้เจื้อนี่ สาธุ เจ้า เออ ได้บุญนักดี เออ ตึงเนี่ย ตั้งแต่แถวหางดง แผ่บุญมาแล้ว หางดง สันป่าตอง ฮอดดอยเต่า จอมตอง มีเจื้อคนเดียวเตี้ย เป๋นหยังเจ้า เออ นั่นน่ะ หมู่นั้นเขาตึงมันมี โห ดักปิ้ง สถานีมีเป๋นซาว แม่โทร โทรเผื่อตุ๊อุ๊ย เออ สาธุ อนุโมทนาเด้อ เออ เออ เดี๋ยวก็หลังไมค์ มีหยังก็หลังไมค์ อันนี้แซวเล่นกั๋นปอละ เดี๋ยวรายละเอียดคุยกั๋นหลังไมค์ อ้าว สายต่อไป เจริญปอน ก็ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ตุ๊บ้านล่องเน้อ บ้านล่องไหน บ้านล่องเวียงป่าเป้าเจ้า โอ้ วันนี้เวียงป่าเป้ามาแลงเนาะ ฟังอยู่เน้อ เออ ฟังนะ เข้าใจ๋ดี ฟังนะ เจ้า ฟอฟันนะ บ่ใจ้พัง พังของเปิ้นบ่ได้นะ บ่ใจ้พังอยู่ตลอดนี่ เจ้า สาธุ เออ จากเวียงป่าเป้า เอ้า เด็กหญิงศรีนวล ป่าติ้วบ้านหม้อ ว่า ฟังอยู่ สาธุเน้อ เจ้า อนุโมทนา นี่แฟนพันธุ์แท้ แฟนรายการ แม่ศรีนวล ป่าติ้ว อ้าว เจริญปอน สายต่อไป 081-783-6540 เข้ามาเน้อ ก็ส่วนมากก็จะเป๋น FC แฟนรายการเก่าๆ เดิมๆ โทรเข้ามา จะไปว่าเน้อ อันตุ๊ลุงเวลายามเจ๊านี่ ถ้ามันหลายตุ๊ลุงก็อู้กั๋น เฮาบ่ได้ว่าอย่างอื่น บางพ่อง อันตุ๊เจ้านะ เวลาเปิ้นฮอมสตางค์นี่ อู้เมิน อี้เหรอ ตี้เปิ้นบ่ฮอมสตางค์นี่ กดแป๊บ แป๊บ แป๊บ อันนั้นบ่ใจ้ตุ๊ลุงในวังเน้อ ตุ๊ลุงในวัง ฮอมก็จ้าง บ่ฮอมก็จ้าง ตึงบอกดอกต๋ามบุญ ถ้ามันหนี มันตึงหนี ถ้าเปิ้นจะฮอม เปิ้นตึงฮอม ถ้าเปิ้นบ่ฮอม บ่ถ้าอู้นัก เปิ้นตึงบ่ฮอม อันนี้คือปฏิปทาตี้ตุ๊ลุงปฏิบัติมา บ่ได้ฮักเบี้ยเยี่ยมแคมเน้อ อู้มาก็อู้กั๋นไปหมอกปอ แต่ถ้ามันยืดเยื้อ อย่างฮู้ผีเบานั้น ตุ๊ลุงก็จ๋ำเป๋นต้องตัดสาย เอา เข้ามาในเฟซตอนนี้ แม่โยมนวลสิริ หินเขียว สาธุอนุโมทนาเน้อโยมเน้อ ไหว้สาตุ๊ลุงเจ้า เขาตุ๊ลุงนี่เฒ่าขนาดเน้อ ก็ว่ายอมฮับเปิ้นฮ้องได้หมดอะ ไม่มีปัญหา สายต่อไป 081-783-6540 เข้ามา ใครจะอู้ตวย เจริญปอน ไหว้สาเจ้า เออ จากตี้ไหน อ๋อ บ้านข้างวัดหลองอ้อเจ้า อ๋อ ข้างวัดหลองอ้อ เจ้า เจ้า ฟังเป๋นประจ๋ำนะเจ้า หลองอ้อสันผีเสื้อเนาะ เจ้า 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 สาธุ ไหว้สาเจ้า อนุโมทนา จากหลองอ้อสันผีเสื้อ อ้าว สายต่อไปมีไหม วันนี้ตางเวียงป่าเป้ามาหลายละ ตางน่านมาเตื้อ ตางลำปางมาเตื้อ ตางแม่แจ่ม ใผฟังพ่อง กัลยาณิวัฒนา มีไหม แปลกนะ โซนตรงเนี้ย ตี้ถามบ่อยๆ นี่คืออยากจะรู้ว่าสถานีเป็นยังไงบ้าง ชัดเจนดีบ่ โซนตางใต้นี่นะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ถวายเวลาแล้วก็แจ้งเนี่ย ตี้ตุ๊ลุงประกาศ รายชื่อรายนามเครือข่ายสถานีเนี่ย มีตั้งแต่ฮอด ชุมชนคนเหนือเขื่อน กัลยาณิวัฒนาว่ะ อะหยังก็ สันป่าตองอย่างหมู่เนี่ย แต่ไม่มีใครโทรมาเลย เฉพาะโซนตอนเนี้ยมีประมาณเกือบจะ 10 สถานี แต่บวชตังน่าน มีตังน่าน มีตังเวียงป่าเป้า ได้ไปติดต๋ามตลอด ตังฝางลอ ใผฟังพ่อง เจริญปอน ไหว้สาตุ๊ลุงแม่วัง เออ จากตังใดเอ่ย บ้านเหล่าสันปิงเจ้า ตำบลบ้านเรือน อำเภอป่าซางเจ้า อ๋อ เออ เนี่ย โซนตอนนี้เปิ้นบ่ขาดนะ มีมาเรื่อยๆ ป่าซาง ป่าเซิง แต่โซนแถบตังตะวันออกนี่ แถบตะวันตกนี่เงียบปิ้ง สาธุเน่อ สัญญาณชัดดีเนาะ ชัดเจนดีเจ้า สาธุ อนุโมทนาเน่อ เจ้า พระวสาเจ้า บุญฮักษา เนี่ย นี่จากตังป่าซาง ต้าน ผอ. เปิ้นก็ฟังนะ ต้านพระครูอภิวัฒนวิกรมก็ฟังอยู่ ต๋ามตี้ตุ๊ลุงเช็คสัญญาณไปเนี่ย เปิ้นก็ฟัง แล้วก็เช็คอยู่ว่า เอ๊ะ ตังใดพ่องตี้เปิ้นฟังอยู่ ตี้ฮ้างต๊ายรายก๋านนี่ก็คือ อี่ป้ออี่แม่เขาได้มีส่วนร่วม ได้โทรเข้ามาอู้มาจ๋า เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ตุ๊เจ้าได้หัน ได้ฮู้ ได้ยิน ญาติโยมศรัทธาโทรเข้ามา มันเป๋นก๋ำลังใจ๋เหมือนกั๋นลอ เป๋นยาปากนึ่ง แต่ว่าเปิ้นบ่โทรก็โจ่ม บ่ได้โจ่มนะ แต่มันเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น สาธุ เจริญปอน ใก้วัดหนองก๋ายเจ้า ฟังมาตลอด ฟังมาทุกวันเจ้า เออ อี้ เออ อี้ก่ะ จะได้ฮู้ว่าวัดหนองก๋ายเปิ้นก็ได้ โอ้ เปิ้นก็ฟังเลยอะ เออ สาธุ บางวัน บางวันฟังแล้วมัน เสียงมันหายไปเลย ก็ปั่นใก้วัดก็ปั่นรถถีบเข้าไปในวัดก็ ตุ๊ลุง เสียงมันบ่ได้ยินเน่อ อี้ก่ะ เออ เออ สาธุ บ่ต้องแจ้งมาหื้อตุ๊ลุง อันนี้ตุ๊ลุงอยากฮู้ว่าใผฟังตี้ไหนพ่อง เดี๋ยวถ้ามันมีปัญหาก็แจ้งตี้วัดหั้นเลยเน่อ สาธุ เออ ถ้าใก้หั้น ใก้วัดหนองก๋าย ปี้น้องหนองก๋าย ปั่นรถถีบไป บอกเขาเจ้าตี้ โอ้ วันนี้สัญญาณ บางเตื้อเปิ้นก็ใจ๊คอมพิวเตอร์ เพราะว่าควบคุมด้วยคอมพิวเตอร์ บางเตื้อมันก็หลุดเนาะ มันก็มีเป๋นธรรมดา จะหื้อมันราบเรียบรื่นได้ตลอด มันก็เป๋นไปบ่ได้ มันเหมือนจีวิตคนเฮานั่นแหละ ถ้าเฮาพ่องเป๋นธรรมะ บางวันเฮาก็ม่วน บางวันก็บ่ม่วน วิทยุก็เหมือนเดียวกั๋นนั่นน่ะ โอ้ วันใดบ่ได้ยินเดือดร้อน ปะโต้ อันตี้เฮานอนโทรหาอยู่ ตุ๊ลุง วิทยุยังดังปิ้ง นะ อันตี้มันดัง อันตี้มันดังแอบๆ เปิ้นว่า โทรมาหื้อก๋ำลังใจ๋หน่อย ดังปิ้ง ไม่โทร ฟังก่ะตุ๊ลุง ฟังตลอดอะ แต่บ่โทร โทรเมื่อใด ถ้ามันดับปู๊น เหรอ อันนี้ก็ต้องปรับตะกะ เด็กหญิงจันทร์คำ แสงบุญ ว่า ฮัลโหล ฟังอยู่เลยเจ้า เออ เจ้า แม่อุ๊ยหม่อนนี่ไม่มีปัญหา เจ้า เออ อนุโมทนาอุ๊ยหม่อนเน่อ เจ้า เจ้า เจริญปอนนะ ฮะ อันตังแม่เอาฝากอันแม่หลานวิรชาติไปแล้วเน่อ เออ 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 สาธุ เจ้า อนุโมทนาเน่อ เจ้า สาธุ เด็กหญิงจันทร์คำ แสงบุญ อันนี้แม่หม่อนนะ ตุ๊ลุงแซวเปิ้นเล่น เด็กหญิง เด็กหญิง แต่เปิ้น 8 ป๋ายละ เปิ้นจะ 9 ละ ฟังตลอด ขอบคุณตวย เวลาจะหมดแล้วเน่อ เหลือเวลาอีก 3 นาที 4 นาทีสุดท้าย ใครยังไม่ได้รายงานตัวเข้ามาได้ จะไปว่า ถ้าตุ๊ลุงจะบรรยายไปจ๋นหมดเวลา ศรัทธาก็จะง่อมแหมเนาะ บ่ได้อู้ได้จ๋า ก็เลยแบ่งเวลาไว้ 5 นาที 10 นาที แล้วแต่ ก็เอาไว้หื้อญาติโยมได้โทรได้เข้ามาอู้มาจ๋ากั๋น จะได้แจ้งโตยต้าน ผอ. เปิ้นก็จะฟังสถานีนั้นๆ นั้นๆ อ้าว มีแหมก่อ วันนี้ตังน่าน น่านยังบ่มาเตื้อ ถ้าบ่ลุกจะบ่ฮู้ ฝนตกก่ะ น่านก็จะมีเจื๊อไปหั้นอยู่สองคน สามคน มีป้อหนานประเสริฐ น้าน้อย ถ้าตังเวียงป่าเป้านี่เดี๋ยวนักละ ป้อบุญธรรมเปิ้นเกิดเอามาหื้อนักละ มีหลายคนจากเวียงป่าเป้า แต่ก่อนนี่ก็จะมีป้อบุญธรรมเป๋นสายบุญอยู่หั้น เดี๋ยวก็ป้อบุญธรรมก็เป๋นหลักเป๋นเก๊า สายต่างๆ ในฮั้วในเวียงหั้นนี่มีหลาย มีก่อเอ่ย 0817836540 0817836540 ขอบคุณอุ๊ยหม่อนจันทร์คำ แสงบุญเน่อ ร่วมโมทนาบุญในก๋านปิดทอง ในก๋านบูรณะพระธาตุเจ้าเจดีย์ 300 บาท แม่นนะก่อเนาะ ถ้าจ๋ำบ่ผิดนะ เปิ้นฝากปี้หนาน วุฒิชาติ ปี้หนานยังบ่ได้มาเตื้อ เดี๋ยวเปิ้นตึงเอามาหื้อ บ่ต้องเป๋นห่วง ฮอมแล้วก็ดีใจ๋ได้ละ ใผจะอู้จะจ๋ากับตุ๊ลุง หรือจะโมทนาบุญร่วมกั๋นก็เข้ามา ก็ในช่วงนี้เป๋นกู้เป๋นจิมกั๋นไป ประคับประคองกั๋นไปในยุคโควิด มันจะอยู่กับเฮาเมินอย่างตุ๊ลุงว่านะ เมินอยู่ บ่ใจ้ว่าวันพูกวันฮือมันจะหาย เจริญปอน ไหว้สาตุ๊ลุง เอ้า จากตี้ไหน ไหว้สา ตี้คนไข้ติดเตียงมหิดลสันทรายเจ้า อายุได้ 83 แล้วเจ้า แกะออกเหียพ่องก่ะ ไปติดมาอย่างเตียงหั้น ลุกโล่นแข็งใจ๋เอา เลิดพะเล็ดลุกเอา ลุกไปได้เลย มันบ่มีแฮงเลย เออ ต้องลองแข็งใจ๋เอา อึ๊บ เนี่ยมันตึงลุก โอ้ ตุ๊ลุงบอกกูลุก กูขอลุกก่อหมอ เอ๊ะ อึ๊บ อับ อึ๊บ อับ ลุก สุมาได้ดิดพุ่นฟั่นพุ่น ร่างกายก็ช่างอย่างละตุ๊ลุง เออ ว่าแต่ว่าดี มันเป๋นหยัง เป๋นก๋ำลังใจ๋แม่ ไปเครียดกับมันเน่อ เจ้า เจ้า อายุก็ 80 ปลายแล้วตุ๊ลุง เออ ดี อันนี้ไป 83 ละ กิ๋นไป อันนี้ไป ไปเครียดหยังกับมันเน่อ ครับ เปิ้นก็ไหว้สาในโทรวิทยุนั่นน่ะ เออ ดีละ ดีละ เปิ้นไหว้เปิ้นสา เออ ดีละ โมทนา ได้ยินเปิ้นตานก็ไหว้สาเปิ้น เออ ดีละ ดีละ โมทนาบุญเน่อ บุญฮักษาเนาะแม่เน่อ สาธุ เจริญปอน ก๋ำลังใจ๋ เออ เปิ้นบุญเป๋นคนไข้ติดเตียง ก็ขอเป๋นก๋ำลังใจ๋เน่อ อ้าว เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า เอ้า เจริญปอน จากบ้านท่าละเจ้า บ้านท่าละปูนบ่ เจ้า เป๋นใดพ่อง เห็ดถอบบ้านท่าออกหรือยัง ยังบ่ออกเจ้า เออ ถ้าออกเอาส่งตุ๊ลุงพ่องเด้อ วันนี้ยังบ่เข้าวัดเด้อ เห็ดถอบมาเดี๋ยวนะ มันเป๋นสาวปี้ลี่ปะลอนะ บ่เข้าวัดเฮ้ย อ๋อ มันแปงกั๋นเนาะ เออ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน เจ้า เห็ดถอบบ่าเดี่ยวมันเป๋นสาวอยู่ บ่เข้าวัดเด้อ เรามาเฒ่าหันว่ามาละโลโล เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง จากไหน แม่สุเกี้ยว บ้านแม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เออ วันนี้ตังละปูน ป่าซาง บ้านโฮ่ง นี่มาแฮงเฮ้ย เจ้า เออ ติดต๋ามต้านตุ๊ลุง ได้คำคติสอนใจ๋หลายอย่าง สาธุ เรื่องตุงสามหางกา เรื่องวันกา เรื่องเท้าตังสี่ ได้หมดจากตุ๊ลุงเนี่ย เจ้า ดีละ ฟังไปเน่อ เจ้า สาธุ สาธุ เจ้า อนุโมทนา มันจะมาตือกั๋นใต้รายก๋านนะ เวลาจะหมดแล้วนะ อ้าว สายสุดท้าย เจริญปอน เจ้า กราบไหว้สาต้านพระครู จะได้มาก็มาเป๋นหมู่เป๋นมุก เป๋นมุก เสียได้หายก็หาย ว่า เจ้า เวลาจะหมดแล้ว บอกว่ายังบึด บึดก่อนจะเปิดฟังได้ฟังหน่อยเดียว ไม่ อ๋อ ฟังอยู่ยังบ่ฟัง เออ เจ้า เจริญปอน เอาละเนาะ หมดเวลา ขออนุญาตเคลียร์สายให้หมดเนาะ ตี้บ่ได้อู้ก็ถือว่าบุญยังไม่ถึง ตี้อู้แล้วก็บุญเติงกั๋น เพราะไปบี้กั๋นสุดท้ายเวลาหมดแล้ว ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อๆ ไป ส่วนพี่น้องคลื่นสีขาวปะกั๋นเป๋นประจ๋ำทุกวันศุกร์ ทุกวันพุธและก็วันเสาร์ ในวันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน และขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง